އިންތިޒާރު ކުރައްވަމުން ގެންދަވާ މި ޖަލްސާގެ އެންމެ ހާއްސަ ވަގުތުކޮޅު. ރައްޔިތުންގެ އަޑު އައްސަވާ، މި ގައުމުގެ ތަރައްގީ އާ އުސްމިންތަކަކަށް ގެންގޮސްދެއްވުމުގަ ސާބިތުކަމާއެކު ހުންނެވި އަޅުގަނޑުމެން އެބޭފުޅަކަށްޓަކާ ފަހުރުވެރިވާ އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސް އަދި ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ފޯރިގަދަ ޖަލްސާގެ ބައިވެރިންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. އެހެންކަމުން މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ރައީސްގެ އަރިހުން ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ޕީއެންސީގެ އެންމެހާ ލީޑަރުން، އުކުޅަހުގެ ޕީއެންސީގެ އެންމެހާ ލީޑަރުންނާ މެމްބަރުން، މިރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، މިތަނަށް ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ އެކިއެކި އިސްވެރިން، މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވާ ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމަސް މިއަދު އަޅުގަނޑަށް ހެނދުނު މިރަށަށް އާދެވުނު ވަގުތު، ރަށުގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑާއެކީގަ ދަތުރު ކުރެއްވި ހުރިހާ ބޭފުޅުންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ، އުކުޅަހުގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުންނަށް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މިއަދުގެ މި ދަތުރު ފެށީ ރަސްމީ ގޮތުން އަޅުގަނޑަށް ލިބުނު ދައުވަތެއް ގަބޫލުކޮށްގެން ބޭއްވުނު ބައްދަލުވުމަކަށް، އޮޑިޓަރ ޖެނެރަލް އޮފީހުން އަޅުގަނޑަށް ދިން ދައުވަތަކަށް އެ ބައްދަލުވުމުގަ ބައިވެރިވުމަށްޓަކާ، އަދި އެއަށްފަހު ސަރުކާރުގެ އެކިއެކި މަޝްރޫޢުތަކާ ގުޅޭ ބައެއް ކަންކަން މިރަށުގަ ހަމަޖެހިފަވާތީ އެ ކަންކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔައީ. އާދެ، އެ ބައިތައް ނިންމާލާފަ ފުރުމުގެ ކުރިން އަޅުގަނޑު ގަސްތުކުރީ، އަޅުގަނޑު ކުރިން ވާނީ ތިބޭފުޅުންނަށް ވައުދެއް ވެފަ. އެ ވައުދަކީ ތި ލޮބުވެތި ރައްޔިތުން، މި ޕާޓީގެ ލޮބުވެތި މެމްބަރުން ކުރެއްވި ބުރަ މަސައްކަތާ އެކު ހޯއްދެވި ވަރުގަދަ ކާމިޔާބީ ނިމިދިޔަ ކައުންސިލް އިންތިޚާބުގަ ފާހަގަކުރުމަށްޓަކާ އަޅުގަނޑު މިރަށަށް އައިސް ޕާޓީގެ ބައްދަލުވުމެއް ބާއްވާނެ ކަމަށް. އެހެންވީމަ، ރަސްމީ ބައި ނިންމާލާފަ ފުރުމުގެ ކުރިން އަޅުގަނޑު ގަސްތުކުރީ އެއްދޮނުގަ ދެބުޅި ޖަހަން އެބަ ޖެހޭ. އެހެންވީމަ މިރޭ ޕާޓީގެ ޖަލްސާއެއް ބާއްވާފައި މާލެ ދާނީ. އެހެންވީމަ، އަޅުގަނޑުމެން މިކަން މިގޮތަށް މި އިންތިޒާމް ކުރީ. ދެން ބައެއް ފަރާތްތަކުން ވިދާޅުވެދާނެ، ރަސްމީ ގޮތުން އައިސް އަޅުގަނޑުމެން ސިޔާސީ މަސައްކަތް ކުރަނީއޭ. ރަސްމީ ބައި ނިންމާފަ ދެން މި ހިނގާ ހުރިހާ ކަމެއް މި ހިނގަނީ ޕާޓީގެ އިންތިޒާމުގެ ތެރެއިން، ޕާޓީން ޚަރަދުކޮށްގެން. އަޅުގަނޑުމެން މިރަށުގަ މިރޭ މި މަޑުކުރަނީ ވެސް ޕާޓީން ޚަރަދުކޮށްގެން. އެ ކުރީ ބައި ވާހަކަ މި ދެންނެވީ، އިދިކޮޅު ފަރާތްތަކުން އަބަދުވެސް ބަލާނީ އަޅުގަނޑުމެން ކިބައިން ކަމެއް ފެނުނަސް ނުފެނުނަސް ދޮގު ހަދާން ނަމަވެސް އަޅުގަނޑުމެންގެ އަގު ވައްޓާލަން. އާދެ، ވަރަށް އުފާކުރަން އަނެއްކާވެސް ތިބޭފުޅުންނާ ބައްދަލުވެ. މީގެ ގާތްގަނޑަކަށް ހަމަ އަހަރެއް ނުވާނެ އަޅުގަނޑު ތިބޭފުޅުންނާއެކީގަ ރަސްމީކޮށް ބޭއްވި ބައްދަލުވުމުގަ ވާހަކަ ދައްކަން ފުރުސަތު ލިބިގެން ދިޔައީ. އޭގެ ފަހުން މިދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑު އޭރުގަ ވީ ވައުދުތަކާ އެކުގަ އަދި ބައެއް ކަންކަން އިތުރަށްވެސް ހަމަ ކުރިން ފެށިގެން އަޅުގަނޑުމެން ފަށައިގަނެގެން ދިޔަ ކަންކަމާއެކީގަ އެކި މަރުހަލާތަކުގަ މިރަށުގެ ތަރައްގީގެ މަސައްކަތްތައް އެބަ ހިނގާ. މިއަދުވެސް އަޅުގަނޑުމެން މީގެ ތެރެއިން ބައެއް މަސައްކަތްތައް ރަސްމީކޮށް މި ފަށައިގަތީ. އާންމުކޮށް އަޅުގަނޑު ހަމަ ހާއްސަކޮށް ރަސްމީ ބައްދަލުވުމެއް، ރަސްމީ ދަތުރެއްގަ އައިސްއިއްޔާ އޮންނަ ބައްދަލުވުން މިއަދުވެސް މިރަށުގަ ކައުންސިލާއެކީގަސް ބޭއްވި. ޕީއެންސީގެ ކައުންސިލެއް އޮތީ. ރަށުގެ ކަންކަމާ ބެހޭ ގޮތުން އެ ބައްދަލުވުމުގަ މުއައްސަސާތަކުގެ ވެރިންނާ ކައުންސިލާއެކީގަ ދެކެވުނު. މިރަށުގެ ތަރައްގީއަށް ހުރި ކަންކަމުގަ އަޅުގަނޑު ވަރަށް ތަފްސީލްކޮށް ވާހަކަ ދެއްކި. ގޯތީގެ މައްސަލަ، ބޯހިޔާވަހިކަމުގެ ކަންތައްތައް، މިކަމަށްވެސް ހަމަ އަޅުގަނޑު ދެންނެވިން. މިހާރު ހިއްކާފަވާ ބިން އަދި އިތުރަށް ފުރިހަމަ ކުރަން ކުރަންޖެހޭ މަސައްކަތްތައް ލެވެލް ކުރުމާ މިކަހަލަ ބައެއް ކަންތައްތައް ހުރުމާ، އަދި އިތުރަށް ޖާގަކޮޅެއް ކޮންމެސް ވަރަކަށް ބޭނުންވާތީ، ގާތްގަނޑަކަށް 2 ހެކްޓޭރުގެ ބިން އިތުރުކޮށްލަން ވެސް އަޅުގަނޑު ހަމަ ކޮށްދޭނެ ވާހަކަ އަޅުގަނޑު ދެންނެވިން. އަދި އޭގެ ސަބަބުން ތިބޭފުޅުންނަށް ވާ ފައިދާތައް ވަރަށް ސާފުކޮށް ވިދާޅުވެދެއްވި. ދެން ބޯހިޔާވަހިކަމާ އެއާ އެކީގަ ދެން އަންނަ ތަރައްގީގެ ވަރަށް ގިނަ ކަންތައްތައް އެވަރުގެ ކުޑަ ބިންކޮޅެއް އިތުރު ކުރުމުން ވެސް އެބަ ފުދޭ. ދެން ބިން ހިއްކުން ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން މިއަދާ ހަމައަށް އައިއިރުގަ ހަމަ ހަގީގަތުގަ ވެސް މިހާރު މިދިޔަ ދެ ސަރުކާރަށް ބެލި ނަމަވެސް، މިވަގުތު މިހާރު 2 އަހަރާ ބައި 3 އަހަރު ވާންދާއިރުގަ މި ޕީރިއަޑަށް ބަލާއިރުގަ ވަރަށް ބޮޑުތަނުން އިތުރަށް ރާއްޖޭގެ ކަންކޮޅުތަކަށް ބިން ހިއްކައިފިން. އަޅުގަނޑުމެން މި ބަލަނީ އިޤްތިޞާދީ ބޮޑު އަނދަވަޅަކުން ގައުމު ނަގާ ކޮޅަށް ޖަހަމުން. އެއާ އެކީގަ އެކަން ކުރަމުން ތަރައްގީގެ މިހެން ހުންނަ ކަންކަން ވެސް ހަމަ ވަރަށް ބާރަށް ގެންދެވޭތޯ މަސައްކަތް ކުރަން. އެ ނަތީޖާ އެބަ ނެރެވޭ އިރާދަކުރެއްވިއްޔާ. މި ރަށުގަސް މިއަދު މި ފެށިގެންދިޔަ ކަންކަމާ އަދި ދެން ފަށަން ހުރި ކަންކަން ވެސް ހަމަ އެގޮތުގަ ދާނެ. މިސާލަކަށް މި ރަށުގަ ހަމަ އެންމެ މުހިއްމު އެއްކަމަކީ ގެސްޓް ހައުސް ވިޔަފާރި، ޓޫރިޒަމް، ލޯކަލް ޓޫރިޒަމް ވަރަށް ރަނގަޅަށް ހިނގާ ރަށެއް. އަޅުގަނޑު ހަމަ ބައެއް ބޭފުޅުންނާ ބައްދަލުވެސް ކޮށްލެވުނު މިއަދު ހަވީރު. ކުރިން ވެސް ހަމަ އަޅުގަނޑަށް ހަމަ އެބޭފުޅުން ފާހަގަ ކުރެއްވި އެއްކަންތައް ހަމަ މުޅި ރަށަށްވެސް މުހިއްމު އެއްކަންތައް މި ރަށްގިރުމުގެ މައްސަލަ ހައްލު ކުރުމަކީ. ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރީ މި ދަތުރުގެ ތެރެއިން ރަސްމީކޮށް މަސައްކަތް ފެށޭތޯ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫއު. ދެން އެހެންނަމަސް އަދިވެސް ހަމަ އީއައިއޭއާ ގުޅޭ ބައެއް ކުދިކުދި ކަންކަން ނިންމާލަން ހުރީމަ މި ދަތުރު ތެރެއިން އަޅުގަނޑުމެންނަށް ރަސްމީކޮށް މަސައްކަތް ނުފެއްޓުނު. އެހެންނަމަސް މަސައްކަތަށް އެވަނީ ތައްޔާރުވެފަ. ދެން ހަމަ ހަފްތާއެއް ދެ ހަފްތާއެއް ތެރޭގަ އެކަން ވެސް ހަމަޖެހިގެން ދިޔައިމަ އިރާދަކުރެއްވިއްޔާ ހަމަ މާ ލަހެއް ނުވެ މި މަސް ތެރޭގަ އަމަލީ ގޮތުން ގޮނޑުދޮށް ހިމާޔަތްކުރުން މަސައްކަތް ވެސް ފެށިގެންދާނެ. އަދި ހަމައެކީގަ ދެން ހުރި ކަންކަން ވެސް ކުރިއަށްދާނެ. ދެން ހަމަ އެކަހަލަ ގޮތަކަށް ދެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ބޯހިޔާވަހިކަމުގެ މަޝްރޫއު ވެސް މިއަދު ފެށިގެން ދިޔައީ. އެއީ އަޅުގަނޑު ވީ ވައުދެއް. އަދި އޭގެ އިތުރަށްވެސް ބޯހިޔާވަހިކަމަށް އެކި ކަހަލަ ފުރުސަތުތައް ހާއްސަކޮށް ޒުވާން ކުދިން، ޒުވާން ބޭފުޅުން ވެސް ބޭނުންވެލައްވާ. އަޅުގަނޑުމެން ބޯހިޔާވަހިކަން ވާހަކަ ދައްކާއިރުގަ މިދިޔަ ގާތްގަނޑަކަށް 2 އަހަރާ 9 ވަރަކަށް މަސްދުވަހުގެ ތެރޭގަ ކުރިން އަޅުގަނޑު ދަންނަވާލި ފަދައިން އިޤްތިޞާދީ ބޮޑު އަނދަވަޅުން ނަގާ ކޮޅަށް ޖަހަމުން ބޯހިޔާވަހިކަމުގެ މި ވައުދު ފުއްދުމަށް ކަންކަން ވެސް މިދަނީ ކުރަމުންނޭ. މާލެ ސަރަހައްދަށް ބެލިނަމަސް މާލެ ރީޖަން، ގްރޭޓަ މާލެ ރީޖަންގަސް މިހާރު އެވަނީ އަމަލީ ގޮތުން 4 ވަރަކަށް ހާސް ހައުސިން ޔުނިޓުގެ މަސައްކަތް ފެށިފަ. މި ރަށާ އަދި ގާތްގަނޑަކަށް 15 ވަރަކަށް ރަށުގަ ހަމަ މި ސަރުކާރުން ފަށާ ހައުސިން މަޝްރޫއުތައް އެވަނީ ފެށިފަ. ކުރިން ހިނގަމުންދިޔަ ހުއްޓިފަހުރި މަޝްރޫއުތައް ވެސް އަނެއްކާ ފެށިއްޖެ. މިހެން ގޮސް ނިމެމުން ވެސް އެބަދޭ. އަދި އިތުރު މަޝްރޫއުތައް ވެސް މިހާރު ތެރޭގަސް އަދިވެސް އޮތީ ފެށުން. އެހެންވީމަ ކުރިއަށް އޮތް އަހަރާ އަދި 2028ށް ވެސް ހުރި މަޝްރޫއުތައް. އެހެންވީމަ ބޯހިޔާވަހިކަމު ދާއިރާއިން ވެސް ހަމައެކަނި ހައުސިން މަޝްރޫއުތަކެއް ނޫން، ލޯން ފޯރުކޮށްދިނުމާ މިހެން ގޮސް އެތައް ފުރުސަތުތަކަކުން އަޅުގަނޑުމެން ބަލަނީ ހަމަ އަޅުގަނޑު ވީ ވައުދު ފުއްދުމުގެ މަސައްކަތް ކުރަން. އެހެންވީމަ ޖުމްލަކޮށް ދަންނަވަންޏާ ކޮންމެ ދާއިރާއަކުން ވެސް އަޅުގަނޑު މި ނިމިގެންދިޔަ މިނިވަންދުވަހުގެ ޖަލްސާގަ ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ ވައުދުތައް ފުއްދުމުގެ ކަންތައްތައް މި އިޤްތިޞާދީ ހާލަތު ރަނގަޅު ކުރުމާއެކީގަ އިޤްތިޞާދުގަ ބުންވަރު ޖައްސާ، ބުންވަރު އިތުރަށް ވަރުގަދަކޮށްދީ، އިޤްތިޞާދު އިތުރަށް ފުޅާކޮށްދީ، މިހުރިހާ ކަމެއް ކުރަމުން އާންމު ފަރުދުންގެ ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅުކޮށްދީ، ޒުވާނުން އިކޮނޮމިކަލީ އިޤްތިޞާދީ ގޮތުން ބާރުވެރިކޮށްދިނުމަށް، އަންހެން ބޭފުޅުން އިޤްތިޞާދީ ގޮތުން ބާރުވެރިކޮށްދިނުމަށް، މި ހުރިހާ ކަމަކާ އެކީގަ ގޮސް ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާނެ ވާހަކަ އަޅުގަނޑު ދެންނެވީ. ޒުވާނުންނަށް އަންހެން ބޭފުޅުން ބާރުކޮށްދިނުމުގެ ކަންތަކަށް ބަލާއިރުގަ ކުދިކުދި ލޯނުތަކާ މެދުފަންތީގެ އެކިކަހަލަ ވިޔަފާރިތައް ފަށަން ލޯނު ދޫކުރުމާ މިހެން ގޮސް އެތައް މަސައްކަތްތަކެއް ފެށިއްޖެ. އެތައް ފުރުސަތެއް ހުޅުވާލެވިފަ މިހާރު އެވަނީ. ދެން ޖުމްލަކޮށް މިއަދު އަޅުގަނޑު މިތާ ހަމަ ހުރިހާ ވާހަކައެއް ތަފްސީލު ނުކޮށް ހަމަ ދަންނަވާލާނީ ޚުލާސާކޮށް، އިޤްތިޞާދީ ދާއިރާއިން ބެލި ނަމަވެސް، އަދި އިޖްތިމާޢީ ދާއިރާއިން ބެލި ނަމަވެސް، އަދި ހަމަ އުމްރާނީ ތަރައްގީގެ ހުރިހާ ދާއިރާއަކަށް ބެލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ޕްލޭން، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް އިރާދަކުރެއްވިއްޔާ ހަމަ ބަރާބަރަށް ތަންފީޒު ކުރަމުންނޭ މިދަނީ. ކުރިއަށް އޮތް މި އަހަރުގެ ބާކީ މިއޮތް މަސްތަކުގަޔާ މިއަންނަ އަހަރު ޖުމްލަކޮށް ހަމަ މުޅި އަހަރާ އެކީގަ 2028ގެ ދެވަނަ ކުއާޓަރާ ހަމަޔަށް ދާންވާއިރަށް އަޅުގަނޑުގެ ފުރިހަމަ ޔަގީންކަން ތިޔަ ހުރިހާ ލޯބިވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދެން އަޅުގަނޑުމެންގެ މި ވައުދުތަކާ އެކީގަ، މި ޕްލޭނާ އެކީގަ ރައްޔިތުން އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދުމުގަ ފުރިހަމަ ކާމިޔާބީ އިރާދަކުރެއްވިއްޔާ ހާސިލް ކުރާނަމޭ. އެ ޔަގީންކަން ދެން. ދެން މިހެން ދަންނަވާއިރުގަ މި އަޅުގަނޑު މި ހަމަ ޖެހިލާނީ ހަމަ ނިމިގެންދިޔަ މިނިވަންދުވަހު ދެއްކި ވާހަކަ މިކަމާ ގުޅިގެން އިދިކޮޅު ފަރާތްތަކަށް ފުދޭވަރަކަށް އަސަރު ކޮށްފަ ވަނީ. ދެން އެހެންވީމަ އަޅުގަނޑު ދެންނެވިން ހަމަ ބައެއް ރަށްރަށުގެ ޖުމްލަކޮށް ހުރިހާ ރަށެއްގަ ނިމިގެންދާނެ މަޝްރޫއުތައް ހަމަ ލިސްޓު ކޮށްލިން. އެއީކީ އަދި ހުރިހާ މަޝްރޫއުތަކެއް ނޫން. މި ރަށުގެ ބޮޑެތި މަޝްރޫއުތައް މިސާލަކަށް ދަންނަވަންޏާ އެއަކު ނުހިމެނޭ. އެހެންނަމަވެސް ހުރިހާ ރަށަކަށް ކޮމަން ލިސްޓެއް އަޅުގަނޑު ދެންނެވިން ނިމިގެންދާނެ އެއްޗިތަކެއް. އޭގެ އިތުރަށް ހުންނާނީ ކޮންމެ ރަށަކަށް މުހިއްމު އެ ރަށެއްގެ އެންމެ ޕްރަޔޮރިޓީ، އެންމެ އިސްކަންދޭ މަޝްރޫއުތައް. މިސާލަކަށް މި ރަށަށް ބަލާފިއްޔާ ވަކި މަޝްރޫއުތަކެއް ހުންނާނީ. މިތާ ކައިރީގެ އެހެން ރަށްރަށަށް ބަލާއިރުގަސް މި އަތޮޅުގެ ރަށްތައް، ރަސްދޫގެސް ދެން ހަމަ ހުރިހާ ރަށެއްގަސް، މި އަތޮޅުގެ ހުރިހާ ރަށެއްގަސް ހުރި ކޮންމެ ރަށަކަށް މުހިއްމު މަޝްރޫއުތައް މުޅި ރާއްޖޭގަސް ހުންނާނެ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑު އެދުވަހުގެ ޖަލްސާގަ ފާހަގަކުރި ހުރިހާ ރަށެއްގަ ނިމިގެންދާނެ ލިސްޓުގެ އިތުރަށް އަޅުގަނޑުމެން މި ޕްލޭންކޮށްފަ މިއޮތީ ކޮންމެ ރަށެއްގެ ރައްޔިތުންނަށް އަޅުގަނޑު ވީ ވައުދުތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް އެ ރަށެއްގެ ރައްޔިތުންނަށް ބޭނުންވާ، ރައްޔިތުން އެދިލައްވާ ކަންކަމަށް އެންމެ އިސްކަން ދީގެން ތަރުތީބު ކޮށްލަން. ކޮށްގެން އެގޮތަށް އަޅުގަނޑުމެން ގެންގޮސް އިރާދަކުރެއްވިއްޔާ ހަމަ ޖުމްލަކޮށް ދަންނަވާލާ އެއްޗެއް މި ހުރިހާ ރަށެއްގެސް އެ ރަށެއްގެ ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފަވާ، އަޅުގަނޑު ރިޔާސީ އިންތިޚާބާ އަދި ފަހުން ވެސް ރައްޔިތުންނާ އެކީގަ ބައްދަލުވި ފަހަރުތަކުގަ ވީ ވައުދުތަކުގެ ތެރޭގަ ހުރި އެންމެ މުހިއްމު މަޝްރޫއުތައް އިރާދަކުރެއްވިއްޔާ ހަމަ މި ދައުރުގެ ތެރޭގަ އަޅުގަނޑު ނިންމާފަ ޑިލިވަރ ކޮށްދޭނަމޭ. އެ ޔަގީންކަން ދޭން. އެހެންވީމަ އެގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. ގެންދާއިރުގަ ހަމަ މި ކަންކަމުގެ ތަފްސީލްތައް އިރާދަކުރެއްވިއްޔާ ދާނީ ހަމަ ތިބޭފުންނާ އެކީގަ މަސައްކަތްކުރާ އެކި އެކި ވުޒާރާތަކާ ކުންފުނިތަކުގެ ތެރެއިން ވެސް ލިބެމުން. އެހެންވީމަ މި ޕާޓީގެ ކަންކަން ކުރިއަށް ގެންދާއިރުގަ އަޅުގަނޑުމެން މި އިސްކުރަނީ މިދެންނެވި ގޮތަށް މަސައްކަތް ކުރުން. އަޅުގަނޑަށް ހަމަ ހަގީގަތުގަސް އެންމެ މުހިއްމީ ޤައުމު. އެންމެ މުހިއްމީ ޤައުމު. އަޅުގަނޑު އެކަކަށްވެސް މުހިއްމެއް ނޫން އަޅުގަނޑުމެންގެ އަމިއްލަ މަސްލަހަތެއް. ނޫނިއްޔާ އަމިއްލަ އެޖެންޑާއެއް ކުރިއަށް ނެރުމެއް. އަޅުގަނޑުމެންނަށް އެއެއް ނޫން. އެހެންނަމަސް މި ފެންނަނީކީއެއް ސިޔާސީ މައިދާނުގަ އެހެން ފަރާތްތަކުން. އަޅުގަނޑު އެބަ ޖެހޭ މިކަމަށް ނަޒަރު ހިންގާލަން. އަޅުގަނޑުމެންގެ ޤައުމުގަ މިހާރު އޮތް ސިޔާސީ މާހައުލަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މިދެންނެވި ގޮތަށް ކަންތައް ކުރާ ތަނެއް ނޫން އެހެން ފަރާތްތައް ކިބައިން. ޤައުމު އިސް ނުކުރޭ. ޤައުމު އިސްކުރާ ތަނެއް ނުފެނޭ. ޤައުމަށް ރަނގަޅު ކަންތައްތަކެއް މި ސަރުކާރުން ކުރާ ކަމަށް ވަންޏާ، ރައްޔިތުންނަށް ރަނގަޅު ކަންތައްތަކެއް ފޯރުކޮށްދޭ ކަމަށް ވަންޏާ، އެކަންކަމަކީ ހަމަ ރަނގަޅު ކަންތައްތައް. އެކަންކަމަށް އިދިކޮޅު ފަރާތްތަކުން، ސިޔާސީ ފަރާތްތަކުން ޖެހޭނެ އެޔަށް އެއްބާރުލުން ދޭން. އެއީ ޤައުމު އިސްކުރާ ނަމަ ކަން ކުރަން ޖެހޭނެ ގޮތަކީ. އެހެނެއް ނޫނެއްނޫންތޯ ފެންނަނީ މި ރާއްޖޭގަ. އެހެނެއް ނޫން ތަންކޮޅެއް ސްޓޭބަލް ނޫނިއްޔާ ރަނގަޅަށް ޑިމޮކްރަސީ ހިނގާ ހަމަޖެހިފަ ހުރި ގައުމުތަކުގަ އިދިކޮޅު ފަރާތްތަކުން ވެސް، ސަރުކާރު ހިންގާ ފަރާތްތަކުން ވެސް އެކައްޗެއް ކިޔާނެ ގައުމަށް ފައިދާ ހުރި ކަންކަމުގަ، އޭރުގަ އޮންނަ ސަރުކާރުން ކުރާ ކަންކަމު. އަދި އިދިކޮޅަށް ތިބި ފަރާތްތަކުން ކްރިޓިސައިޒް ކުރިއްޔާ ނޫނިއްޔާ އެހެން ގޮތަކަށް ވާހަކަ ދައްކާނީ ސަރުކާރުން ހިންގާ ކަމެއް އެއަށްވުރެ ރަނގަޅަށް ތިމަންނަމެން ކުރާނީ މިގޮތަށޭ ކިޔާފަ. އެހެންވީމަ އެއީ ޒިންމާދާރު ސިޔާސީ ހަރަކާތް ހިންގާ ގޮތަކީ. އިދިކޮޅުގަ އޮންނަ ފަރާތަކީ ޒިންމާދާރު ފަރާތްތަކަށް ވަންޏާ މަސައްކަތް ކުރާނީ އެގޮތަށް. އެހެންނަމަސް މި ގައުމުގަ ހިނގަނީ އެގޮތަކަށް ނޫންކަން ހުރިހާ ފަރާތްތަކަށް އެބަ އިނގޭ. އެއްގޮތަކަށް ޒިންމާދާރުކަމެއް ނެތް، އެއްގޮތަކަށްވެސް ޤައުމު އިސް ނުކުރޭ، އެއްގޮތަކަށްވެސް އިޚްލާޞްތެރިކަމެއް އިސް ނުކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަމުގަ އަޅުގަނޑުމެން އެންމެން ލޯ ހުޅުވައިގެން، އަޅުގަނޑުމެންގެ އަމިއްލަ ސިކުނޑިން ވިސްނައިގެން މި ދެކެވޭ ވާހަކަތަކަށް، ކަންކަން އިދިކޮޅު ފަރާތްތަކުން ކުރާ ގޮތަށް އަމިއްލައަށް ހަމަ ވިސްނާލައިގެން އެނަލައިޒް ކުރަން. ކޮންމެހެން ނުޖެހޭ އެހެން ފަރާތަކުން މިކަމުގަ އަޅުގަނޑުމެންނަށް އެއްވެސް މީހަކަށް އެއްވެސް ކަމެއް ބުނެދޭކަށްވެސް. ވަރަށް ސާފުކޮށް ހުރިހާ ކަމެއް ފެންނަން މިއޮތީ. އަޅުގަނޑުމެން ގައުމުގެ އާބާދީގެ ހަމަ ގާތްގަނޑަކަށް ހުރިހާ އެންމެންނަކީ ވަރަށް ބޮޑަށް ތައުލީމީ ގޮތުން ކުރިއަރާފަ ތިބި، ވަރަށް ލޯ ހުޅުވިފަ ތިބި ބައެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ގައުމުގެ ކަންކަން ހަލަބޮލި ކުރަން މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ، އެކަންކަމަކީ ކިހިނެއް ދެކެވޭ ވާހަކަތަކެއް ކަމާ، މިކަންކަމުގަ ފައިދާ ހުރީ ކޮން ގޮތެއް ކަމާ، އެއީ އަޅުގަނޑުމެން އަމިއްލައަށް އަޅުގަނޑުމެންގެ ސިކުނޑިން ވިސްނައިގެން، ބުއްދީގެ ބޭނުންކޮށްގެން، އެކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އަމިއްލައަށް ގޮތް ނިންމޭނެ ކަންކަން. އެހެންވީމަ، މި ގައުމުގަ މިހާރު މި ހިނގާ ސިޔާސީ ހަރަކާތްތަކުގެ ތެރޭ، ނޫނިއްޔާ ސިޔާސީ ގޮތުން ކުރެވޭ ކަންކަމާ ދައްކާ ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑުމެން އެ އޮއިވަރު ތެރޭ ވަދެގެން ނުވާނެ. އެ އޮއިވަރު ތެރެއިން އަޅުގަނޑުމެން ދީލާލައިފިއްޔާ، އަޅުގަނޑުމެން އެހާ މަސައްކަތުން އަޅުގަނޑު ވީ ވައުދެއް ގައުމުގެ ހަމަޖެހުން ގާއިމް ކުރަން. އެހާ މަސައްކަތުން މި ގާއިމް ކުރަން މަސައްކަތް ކުރާ ހަމަޖެހުން ނޫނީ ގެނެސްދީފަ މިވާ ހަމަޖެހުން ހަމަ އިސާހިތު ގެއްލިގެން ހިނގައިދާނެ. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ޒިންމާއެއް އެބަ ގައުމުގެ ހަމަޖެހުން ގާއިމްކޮށް ވަރުގަދަކޮށް އަންނަން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުމުގަ. މި ގައުމުގަ އަޅުގަނޑުމެން އަމިއްލަޔަށް އަޅުގަނޑުމެންގެ ގައުމު އިސްކޮށްގެން ގައުމުގެ ކަންކަމުގަ ގައުމީ ވިސްނުމުގަ ގައުމުގެ ހަމަޖެހުން ގާއިމްކުރުމަށް، ގައުމަށް ރަނގަޅު ކަންކަން ކޮށްދޭ ފަރާތްތަކާ އެކީގަ ކުރިއަށްދިއުމަށް، އެއްބާރުލައިގެން، އެއްބާރުލުން ދީގެން ކުރިއަށްދިއުމުގެ ވިސްނުން އިސް ނުކުރާ ކަމަށް ވަންޏާ، ގައުމަކަށް ނެތް އެއްވެސް ކަހަލަ އުއްމީދެއް. އަޅުގަނޑުމެންގެ ދަރިންނަށް، ދަރިންގެ ދަރިންގެ މުސްތަގުބަލަކަށް ނެތް އެ އުއްމީދެއް. އެހެންވީމަ، މި ގައުމުގެ ހަމަޖެހުން ގާއިމްކުރުމަށްޓަކާ އަޅުގަނޑު މިހާތަނަށް މި ކުރި މަސައްކަތްތަކަކީ، އަޅުގަނޑުމެން އެންމެން ހަމަ އެކެއްޗެއް ކިޔޭނެ، އެއްބަސް ވެވޭނެ ކަންކަން. އެ ދެކޮޅު ހެދޭ ކަންކަމެއް ނޫން. ހެކިތަކާއެކީ ފެންނަން އެހެރީ، ސިޔާސީ ގޮތުން ކުރާ އެއްވެސް ކަމަކަށް ހުރަހެއް ނެތް. ސިޔާސީ އެއްވެސް ލީޑަރަކަށް ހުރަހެއް ނެތް. ޤާނޫނާ ގަވާއިދުގެ އިމުގެ ތެރެއިން ހަމަ ހުރިހާ ކަމެއް އެދަނީ ކުރުމުގެ ފުރުސަތު ލިބިގެން ކުރަމުން. އެއްވެސް ވަރަކަށް ކުރީގަ ފެނުނު ކަހަލަ އެއްވެސް ބަދަލު ހިފުމުގެ ރޫހެއް މި ސަރުކާރުން އިސް ނުކުރަން ނުވެސް ކުރާނަން. އަޅުގަނޑުމެން ގަބޫލުކުރާ ކަމެއް ނޫން އެއީކީ. އެހެންވީމަ، ބަދަލު ހިފުމުގެ ރޫހު އެއްކޮށް ނައްތާލާ، ސިޔާސީ ހަމަނުޖެހުމުގެ ރޫހު އެއްކޮށް ދުއްވާލާ، ވަރަށް ހަމަޖެހޭ، ސްޓޭބަލް، ވަރަށް ޒިންމާދާރު ސިޔާސީ މާހައުލެއް ގާއިމްކުރުމަށްޓަކާ، މި ޕާޓީން އިސްނަގައި މި ސަރުކާރު މިކުރާ ކަންކަމަކީ ހަމަ އެންމެން ވެސް ހުރިހާ ތައައްސުބެއް އެއްކައިރިކޮށްލާފަ، ޤައުމީ ވިސްނުމެއް ވިސްނާފިއްޔާ ހަމަ އެންމެން އެއްބަސްވާނެ ކަންތައްތައް. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ސިޔާސީ ބައެއް ފަރާތްތަކުން އެމީހުންގެ އަމިއްލަ އެދުން އިސްކޮށްގެން ގައުމު ދޫކޮށްލާފަ އެ ދައްކާ ވާހަކައިގަ ނުޖެހި، އަޅުގަނޑުމެން ސިކުނޑި ބޭނުންކުރަން. އެގޮތަށް އަޅުގަނޑުމެން ކަންކުރާ ދުވަހަކުން، ކަންކުރަން ފަށާ ހިސާބަކުން އިރާދަކުރެއްވިއްޔާ، ގައުމު ކަންކަން ދެން ގުޑުވާ ނުލެވޭނެ، ދާނީ ރަނގަޅު މިސްރާބުން. އެއީ އަޅުގަނޑުމެން މިއަދު އެންމެ އިސްކަންދޭންޖެހޭ ކަންކަމަކީ. އެހެންނޫނީ ވާގޮތަކީ ހަމަ ދައްކާލާ ވާހަކައިގަ އޮތްވަރުގަ ޖެހިވެން. އަޅުގަނޑުމެންނަށް ހަމަ މާޒީގަ ފެންނަން އެހެރީ ކަންކަން ހިނގާފަ ހުރި ގޮތް، އެކި ސަރުކާރުތަކުން ކަންކަން ކުރިއިރުގަ ކަން ވެފަ ހުރި ގޮތް. ވީ ކަމެއް ދެން ނުވާ ކަމަކަށް ނުވާނެ. އެހެރީ ލިޔެވިފަ ފެންނަން، ރެކޯޑު ކުރެވިފަ. އެއީ ބަދަލުވާނެ ކަންކަމެއް ނޫން. އެހެންވީމަ އެކަންކަން އެހެރީ ހަމަ މިހާރުވެސް ނަގައިގެން ފަތްފުށްތައް އުކާލާއިރު ފެންނަން. ކޮން ސަރުކާރަކުން ކޮން ކަމެއް ކުރީ ކިހިނެއްކަން. އެ ފަރާތްތަކުން މިއަދު ނުކުމެ ވާހަކަތަކެއް ދައްކާއިރުގަ މާޒީގަ މިހިރީ އެ ޓްރެކް ރެކޯޑް. އެ ޓްރޭލް އޮތީ ފެންނަން. އަޅުގަނޑުމެންގެ ޒިންމާއެއް ނޫނީ އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން ޖެހޭ ކަންކަން މި ހުންނަނީ މީ މާޒީގަ ހިނގާފަ ހުރި ކަންކަން ކަން. އެހެންވީމަ މިހާރު މިހެން ވަކި ގޮތަކަށް ވާހަކަ ދައްކަންޏާ އެބަ ޖެހޭކަން ބަލަން. މި ފަރާތްތަކުން ނޫނީ މި ފަރާތަކުން ނޫނީ މި ބަޔަކު މި ދައްކާ ވާހަކައިގަ ހުރީ ކިހާވަރެއްގެ އޮއްޓަރެއްކަން. އެ ފަރާތްތަކަށް ގައުމު ކަންކަން ހިންގުމުގެ ފުރުސަތު ލިބިގެން ދިޔައިމަ ދެން ކަންކުރީ ކިހިނެއްކަން އޭރުގަ. އެއީ ކޮންމެ ދާއިރާއަކުން ބެއްޔަސް. އިޤްތިޞާދުގެ ވާހަކަ އެންމެ ގިނައިން މިހާރު މި ދައްކަނީ، ދައްކާއިރު އެ ފަރާތްތަކުން އިޤްތިޞާދަށް ހެދީ ކިހިނެއްކަން. ނޫނިއްޔާ އިޖްތިމާޢީ ގޮތުން، ނޫނިއްޔާ ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތާ ގުޅޭ ގޮތުން، ނޫނިއްޔާ ހިންގުމުގެ ދާއިރާއިން ކޮރަޕްޝަނާ ވައްކަމާ މި ހުރިހާ ކަމެއް ދިޔައީ ކިހިނެއްތޯ؟ މިހެން ގޮސް ހުރިހާ ކަމެއް އެހެރީ ފެންނަން. އެއީކީއެއް އެހެނެއް ނޫނޭ ހިނގީ ކިޔާފަ ބަދަލު ކުރޭނެ ކަންކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ވެސް ސިކުނޑީގެ ބޭނުން ކޮށްގެން މިކަންކަމަށް އަނބުރާ ގޮސް ބަލާލީމަ ފެންނަން ހުރި ކަންކަން މިހިރީ. ދީނާ ދެކޮޅަށް ހިނގި ކަންކަމާ، އަޅުގަނޑުމެންގެ ވިސްނުންތަކާ، އަޅުގަނޑުމެންގެ މުޅި ފަލްސަފާޔާ ދެކޮޅަށް، ދިވެހިން ގަބޫލުކުރާ ގަބޫލުކުރުންތަކާ ދެކޮޅަށް ކޮށްފަ ހުރި ކަންކަމާ، އަޅުގަނޑުމެންގެ މިނިވަންކަން އަތުން ބީވެގެން ދާ ގޮތަށް ކޮންމެ ކަމެއް ވެސް ވަކި ބަޔަކު ބުނާ ގޮތަށް ކުރުމަށްޓަކާ ބައްޓަން ކުރި ސިޔާސަތުތަކަށް އެހެރީ މާޒީގަ ފެންނަން. އެހެންވީމަ މިދިޔަ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ، އެއީ މާ ގިނަ ދުވަހެއް ވެސް ނޫން، މާ ދުރުގެ މާޒީއެއް ވެސް ނޫން، ކަންތައްތައް އެހެރީ ފެންނަން. ނޫނީ 15 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭ ކަންތައްތައް އެހެރީ ފެންނަން. އެހެންވީމަ މި ފަރާތްތަކުން އަލުން މުޅިން އެހެން ވާހަކައެއް ދައްކާކަށް ވަންޏާ ހަމަ އެކަ ހުދު ކާފޫރުކޮޅެއްހެން، މުޅިން ސާފު ފޮތިކޮޅެއްހެން މީހުންނަށް ދައްކާއިރުގަ އެބަޖެހޭ އަޅުގަނޑުމެން މި މާޒީ އެއީ ހަމަ ހަގީގަތްކަން. އެހެން އެ ފަރާތްތަކުން ކުރާ ކަންކަމުގަ އަޅުގަނޑުމެން ހަމަ ގަބޫލު ކުރަން ޖެހޭ މުސްތަގްބަލު ބިނާ ކުރުމުގަ މާޒީގަ ހިނގާފަ ހުރި ކަންކަމަކީ އޭގެން އަޅުގަނޑުމެން އިބްރަތް ހާސިލް ކުރަން ޖެހޭނެ ކަންކަންކަން ހަނދާނަށް ގެންނަން. ދެން ކޮންމެ ސިޔާސީ ލީޑަރަކު އަދި އަމުދުން ޒުވާން ކުދިން، ޒުވާން ކުދިން އެއީ މާ ފަސޭހައިން މާ ބޮޑަކަށް ކުރީގެ ކަންކަން ބަލާ މިހެން އުޅޭނެ ފަރާތްތަކެއް ނޫން. އެހެންވީމަ ޒުވާން ކުދިންނަށް އަޅުގަނޑު ހާއްސަކޮށް ގޮވާލަން ބޭނުންވަނީ، ދަންނަވާލަން ބޭނުންވަނީ، އަމިއްލައަށް މި ކަން ސިކުނޑީގެ ބޭނުން ކުރައްވަން ޖެހޭނެ. މި ފަރާތްތަކުން ކުރީ ކިހިނެއްކަން ކަންކަން ކޮށްފަ ހުރީ. އިސްރަށްވެހިން އުމުރުން ދުވަސްވީ ބޭފުޅުން އަދި ހަރު އުމުރުގެ ބޭފުޅުން ޒުވާން ކުދިންނަށް ގައިޑު ކޮށްދޭން ޖެހޭނެ، މަގުދައްކަވާދޭން ޖެހޭނެ، ކިޔާދެއްވަން ޖެހޭނެ، ކުރީގަ ކޮން ބޭފުޅަކު ކިހިނެއް ކަންކަން ކޮށްފަ ހުރީ. އެހެންވީމަ އަޅުގަނޑުމެން ގައުމުގެ ހަމަޖެހުން ގާއިމްކޮށް، އަޅުގަނޑުމެން ގައުމު ކަންކަން ކުރިއަށް ގެންދިޔުމުގަ އަޅުގަނޑުމެންގެ ރޯލް އޮތީ މިކަހަލަ ގޮތަކަށްކަން. އެހެންވީމަ މިވަގުތު އަޅުގަނޑުމެންގެ ސިޔާސީ މައިދާނުގަ މިހިރަ ކަންތައްތައް މިހެން ހިނގާއިރުގަ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާ މިގޮތުގަ އަދާކުރަން ޖެހޭ. އެގޮތަށް ކަންކަން ކުރީމަ އިރާދަކުރެއްވިއްޔާ ގައުމު ކަންކަން ދާނީ ރަނގަޅަށް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އަބަދުވެސް އިސްކުރާނީ ރަނގަޅު ގޮތްތައް. މިއަދާ ހަމައަށް އައިއިރުގަ މި ސަރުކާރުގެ ސިޔާސަތު އަޅުގަނޑުމެން ތަންފީޒުކޮށްފަ ވާނީ މިގޮތުގެ މަތިން. ޤައުމު އިސްކޮށްގެން ރަނގަޅު މަގުން ހުރިހާ ކަމެއް ބައްޓަން ކުރުމުގެ ތެރެއިން. އަޅުގަނޑުމެންނަށް ލިބުނު އިޤްތިޞާދު އޮތީ ހަލާކުވެފަ، އިޖްތިމާޢީ ފޭރާން އޮތީ ވީދިފަ، އަޅުގަނޑުމެންގެ ތަރައްގީގެ މަޝްރޫޢުތައް ހުރީ ހުއްޓިފަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ރަނގަޅު އެއްކަމެއް ވެސް ނެތް ހާލަތުގަ ގައުމު ކަންކަން އަޅުގަނޑުމެން ރަނގަޅު ކުރަން ހަވާލުވީ. މިއިން ކޮންމެ ދާއިރާއަކުން ތިބޭފުޅުން ހަމަ ނަޒަރު ހިންގާލައްވާ. ކިހިނެއްތޯ މީގެ 2 އަހަރާ އަށެއްކަ މަސް ދުވަހުގެ ކުރީގަ މިދެންނެވި ކޮންމެ ދާއިރާގެ ހާލަތު އެއްގޮތާ މިހާރު އޮތީ ކިހިނެއްތޯޔާ ބެއްލެވީމަ. ވަރަށް ތަފާތުކޮށް، ވަރަށް ސާފުކޮށް، އެއްވެސް ތަޢައްޞުބެއް ނެތި، އެއްވެސް ފަރާތެއްގެ ސިކުނޑި ބޭނުންނުކޮށް، އަމިއްލަ ސިކުނޑިން ވިސްނާލީމަ ފެންނަން އޮންނާނެ އަޅުގަނޑުމެން މި ގެންނަމުންދާ ހެޔޮ ބަދަލުތައް، ކުރިއެރުންތައް. ވަރަށް ޚުލާޞާ ގޮތެއްގަ މި ކޮންމެ ވާހަކައެއް އަޅުގަނޑު މި ދަންނަވާލަނީ ތަފްޞީލަށް ނުގޮސް. ހަމަ އެންމެ ކަމެއް ފާހަގަކޮށްލާ ކަމަށް ވަންޏާ، މިސާލަކަށް އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާމަށް ބަލާއިރުގަ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮންނަނީ ވަރަށް ބޮޑަށް ހަމަ މުޅި އެކަކު އަނެކަކާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ ރެސްޕެކްޓެއް ނޫނިއްޔާ އިޙްތިރާމް އަދާކުރުމެއް ނެތް. މީ މި އިދިކޮޅު ފަރާތްތަކުން ސިޔާސީ ގޮތުން މުޅި ގައުމުގެ ކަންކަން ބަދަލުކޮށްލުމުގަ އޭރުގަ ކަން ކުރި ގޮތް. އަޅުގަނޑުމެން ތެރޭގަ އޮންނަ ރީތި އާދަތަކާ، ރީތި އަދަބުތަކާ މި ހުރިހާ ކަމެއް ހަމަ ނެތިކޮށްލި. އަޅުގަނޑުމެން އެހެން ނަމަސް މިދަނީ މި އިޖްތިމާޢީ ފޭރާން އަލުން އާކުރުމުގެ މަސައްކަތް ކުރަމުން، އަޅުގަނޑުމެން ތެރޭގަ އިޙްތިރާމް އަދާކުރުމަށް، އެކަކު އަނެކަކުގެ އަބުރަށް ރައްކާތެރިވުމަށް، އިންސާނީ ކަރާމަތް އެންމެންނަށް ހަމަހަމަ ކަމަށް، މިކަންކަން އިއާދަކޮށްދީ، ދިވެހިންނަކީ ކުރީގަ މިކަންކަމަށް ލޯބިކުރާ ބައެއްކަން އަލުން ހަނދާންކޮށްދީ، ޤާއިމްކޮށްދެވޭތޯ މަސައްކަތް ކުރަމުން. މިހެން ގޮސް ހުރިހާ ދާއިރާއަކުން ވެސް އަޅުގަނޑު އަބަދުވެސް ދަންނަވަމުން މިދަނީ އެންމެ ފުރަތަމަ ދުވަހު ރައްޔިތުންނާ މުޚާޠަބުކޮށް ދެންނެވި ވާހަކަ. އަޅުގަނޑުގެ ފަލްސަފާއަކީ، މި ޕާޓީގެ ފަލްސަފާއަކީ، މި ސަރުކާރު ފަލްސަފާއަކީ، ވަށާޖެހޭ ގޮތެއްގަ ހުރިހާ ކަމެއް ކުރުމޭ. އިމާރާތްތައް ތަރައްގީ ކުރުމާ އެއްކޮށް، މިދެންނެވި ކަހަލަ ވިސްނުންތަކާ، އަޅުގަނޑުމެންގެ ގަބޫލުކުރާ ގަބޫލުކުރުންތައް ވެސް ހަމަމަގުން ގެންދިއުމަށްޓަކާ ތަރައްގީ ކުރުމޭ، ނޫނީ ސިކުނޑިތައް ތަރައްގީ ކުރުމޭ. އެހެންވީމަ މާނަވީ ތަރައްގީ ކުރުމާ، އަތްލެވޭ ތަރައްގީއާ މި ހުރިހާ ކަމެއް އެކީގަ ގެންދެވޭތޯ މި މަސައްކަތް ކުރަމުންދާކަން އެ ފެންނަން ހުރި ހަގީގަތް. އިޚްލާޞްތެރިކަމާއެކީގަ ގައުމަށް ރަނގަޅު ކަންތައްތަކެއް ކޮށްދޭ ކަމަށް ވަންޏާ ކަންކުރަން ޖެހޭނެ އެގޮތަށް. އަޅުގަނޑު ދެންނެވިން ރިޔާސީ އިންތިޚާބުގަ ކެމްޕޭން ކުރަމުން ދިޔައިރުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވެރިކަމުގެ ޒިންމާއަކީ ވަރަށް ބޮޑު އަމާނާތެކޭ. އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަމޭ ވެރިކަމަކީ ބޮޑު ޖާހާ މަންސަބު އެމީހާ ބޮޑު ކުރުމަށް ލިބޭ އެމީހާގެ އަމިއްލަ އެއްޗެއް ގޮތުގަ. އެހެންނަމަސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކީ އެއީ ވަރަށް ބޮޑު އަމާނާތެކޭ، ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެކޭ، ޒިންމާއެކޭ. އިޚްލާޞްތެރިކަމާއެކީގަ އެ އަމާނާތާ އެ މަސްއޫލިއްޔަތު އަދާކުރުމުގެ އަޅުގަނޑު ކުރިއަށް ދާނެ. ވަރަށް ގިނަ ފަރާތްތަކުން، ބޭރުގެ ފަރާތްތަކުން އަޅުގަނޑާ ދިމާވެގެން ބުނޭ، ތިގޮތުގަ މަސައްކަތްކުރާ ވެރިން ވަރަށް މަދޭ ޤައުމު މުޅި ދުނިޔޭގަ ބަލާއިރުގަ ވެސް. ޤައުމު އިސްކޮށް، އެއީ ސިޔާސީ ގޮތުން ބަލާފިއްޔާ އެހާ ޕޮޕިއުލަރ ގޮތެއް ނޫން. އެހެންނަމަސް ޤައުމަށް އެންމެ ރަނގަޅު ގޮތެއް، މާނަވީ ގޮތެއްގަ، ދެމެހެއްޓެނިވި ގޮތެއްގަ ޤައުމަށް ވާނީ އޭގެން އަންނަން އޮތް އެތައް ޒަމާނަކަށް ފައިދާއެއް. އެކަހަލަ ކަންކަން އިސްކުރަނީ ވަރަށް މަދު ފަރާތްތަކެކޭ. އެމީހާޔަށް ޕޮލިޓިކަލީ ސިޔާސީ ގޮތުން އޭގެ ލިބިދާނެ ގެއްލުމަކަށް ބަލާފަ ރަނގަޅު ގޮތް ދޫކޮށްލާ ގޮތް އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ހަމައެއް ނޫން. އެހެންވީމަ ހުންނާނެ އަންޕޮޕިއުލަރ ޑިސިޝަންސްތައް ވެސް، ނިންމުންތައް ވެސް ނިންމާފަ. އޭގެ ފައިދާ ގައުމަށް ކުރާނެތީވެ. އެހެން އެގޮތުގަ އިޚްލާޞްތެރިކަމާއެކީގަ ގައުމުގަ ހަލާކުވަމުން ދިޔަ އިޖްތިމާޢީ ފޭރާމާ، ގައުމުގެ އެހެން ހުރިހާ ކަމެއް ރަނގަޅުކުރުމަށް މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވީމަ ގައުމީ ވިސްނުމުގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވިސްނާގެން ކުރިއަށްދާ ކަމަށް ވަންޏާ، މި ހުރިހާ ކަމެއް ބަލާގަނެ، އެންމެ އެކަތިގަނޑެއް ގޮތުގަ ކުރިއަށްދާން މާ އުނދަގުލެއް ނުވާނެ. އެ މުކުޅަހުގެ ރައްޔިތުން ކިބައިން ވެސް އަދި ހަމަ ޖުމްލަކޮށް މުޅި ރާއްޖޭގެ ރައްޔިތުން ކިބައިން ވެސް އަޅުގަނޑު އެދެން ބޭނުންވަނީ މިގޮތުގަ އަޅުގަނޑުމެން އެންމެން ކުރިއަށް ދަމާ ހިނގާށޭ. އޭރުން އަޅުގަނޑުމެން ގައުމު އަނެއްކާސް ހަމަ ނުޖެހުމުގެ ތެރެއަށް ވައްޓާލަން އުޅޭ އުޅުމަކަށް ފުރުސަތެއް ނުލިބޭނެ. އޭރުން އަނެއްކާ އަޅުގަނޑުމެން ގައުމު ފަނާ ކުރުމުގެ މަގުން ދާން ގެންދަން އެއުޅޭ އުޅުމަކަށް ޖާގައެއް ނުލިބޭނެ. އޭރުންނެއް އަޅުގަނޑުމެން ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތު އަނެއްކާސް ގެއްލުވާލުމަށް ނޫނިޔާ ނުރައްކަލަށް ވައްޓާލުމަށްޓަކާ ކުރާ ކަންކަމަކަށް ޖާގައެއް ނުލިބޭނެ. އޭރުންނެއް އަޅުގަނޑުމެން ގައުމުގެ އިޤްތިޞާދު އަނެއްކާވެސް އަނދަވަޅަކަށް ވައްޓާލުމަކަށެއް އެއްވެސް ޖާގައެއް ނުލިބޭނެ. އެއްވެސް ގޮތަކަށް އެކީއެއް ވާނެ ކަމެއް ނޫނޭ. އޭރުންނެއް އަޅުގަނޑުމެން ގައުމުގެ ތަރައްގީއާ ހަމަޖެހުމާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ މިކުރާ މަސައްކަތްތައް ހުއްޓުމަކަށް ނާންނާނެ. ޤައުމަށް ފައިދާވެ، އަޅުގަނޑުމެންނަށް ފައިދާވެ، އަޅުގަނޑުމެންގެ ދަރިންނަށް ފައިދާވެ، ދަރިންގެ ދަރިންނަށް ފައިދާވާނެ ގޮތެއް އޭރުން އެ އިޚްތިޔާރު ކުރެވެނީ. އެއީ އަޅުގަނޑުގެ ފަލްސަފާއަކީ، އަޅުގަނޑުމެން ޕާޓީގެ ސިޔާސަތަކީ، މި ސަރުކާރުން ތަންފީޒު ކުރާ ހަމަޔަކީ. އެގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާކަމަށް ވަންޏާ އިރާދަކުރެއްވިއްޔާ އުފާ ފާގަތިކަން ކުރިއަށް އޮތީ. އާދެ، އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން ވެސް އުކުޅަހުގެ ލޮބުވެތި ރައްޔިތުންނަށް އަދި ޚާއްޞަކޮށް އަޅުގަނޑު ޕާޓީގެ މެމްބަރުންނަށް، އަޅުގަނޑުމެންގެ ހިތްވަރުގަދަ ސަޕޯޓަރުންނަށް ހިތުގެ އެންމެ ފުންމިނުން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ތިބޭފުޅުން މި ރަށުގަ ކުރެއްވެވި ވަރުގަދަ ސިޔާސީ މަސައްކަތަކީ މުޅި ރާއްޖޭގެ ރައްޔިތުން އޭގެން މިސާލު ލިބިގަންނަން ޖެހޭ، ފިލާވަޅު ލިބިގަންނަން ޖެހޭ ޤައުމީ އިޚްލާޞްތެރި މަސައްކަތެއް. ތިބޭފުޅުން އިސްކުރެއްވީ އަޅުގަނޑު މިދެންނެވި ކަހަލަ ވިސްނުން. ތިބޭފުޅުން އިސްކުރެއްވީ ތިބޭފުޅުންގެ ޤައުމު ރަށަށް، މުޖުތަމަޢަށް، ޤައުމަށް ފައިދާ ހުރި ގޮތް. އެގޮތް އިސްކޮށްގެން، އެއީ ކަން އަޅުގަނޑުމެންގެ އިޚްލާޞްތެރި ތެދުވެރި ނިޔަތެއްގަ މަސައްކަތް ކުރަންޏާ އިޚްތިޔާރު ކުރަންވީ ގޮތަކީ އަޅުގަނޑުމެން އެންމެން ގަބޫލު ކުރަން އެބަޖެހޭ. ތިބޭފުޅުން ކިބައިން މިސާލު ލިބިގަނެ، އެންމެން ވެގެން މިގޮތުގަ މަސައްކަތް ކޮށްފިއްޔާ ހަމަ ޔަގީނުންވެސް ކާމިޔާބީ ލިބޭނެ. އެހެންވީމަ، އުކުޅަހުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރުންނާ ސަޕޯޓަރުންނަށް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި އަތޮޅަށްވެސް، އަލިފް އަލިފް އަތޮޅު ހަގީގަތުގަވެސް މިދިޔަ ކައުންސިލް އިންތިހާބުގަ ހަމަ މިފަދަ ވަރުގަދަ މިސާލެއް މި ދެއްކެވީ. ހަމަ އެއްކޮށްހެން ޕީއެންސީ ކުލައިން މުޅިން ޖަރީ ކޮށްލާފި. މި އަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ދާނީ ކުރިއަށް، ކުރިއަށް މި ކޮންގްރެސްއަކީ އިރާދަކުރެއްވިއްޔާ ހަމަ ލާމަސީލު ވަރަށްވެސް ފުރިހަމަ. ފުރިހަމަ މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ އުޅުންތަކާ، އަޅުގަނޑުމެންގެ ގުޅުންތައް، އަޅުގަނޑުމެން ކަންކަން ކުރާ ގޮތް ވަރަށްވެސް ރީތި، ވަރަށްވެސް އަޚްލާގީ ގޮތުން ފުރިހަމަ، ވަރަށްވެސް ކާމިޔާބު ކޮންގްރެސްއަކަށް އިރާދަކުރެއްވިއްޔާ ވާނެ. ހުރިހާ ރަށަކުން އަޅުގަނޑުމެންގެ މަންދޫބުން ވަޑައިގަންނަވާނެ މި ރަށުން ވެސް. އަޅުގަނޑުމެންގެ މި ޕްރޮސެސް، މި ޑިމޮކްރެޓިކް ޕްރޮސެސް ތެރެއިން ގެންދާ ހުރިހާ ކަމެއް ވަރަށް ތަރުތީބުން އަޅުގަނޑުމެންގެ މި މަޝްވަރާތަކަށް އަދި އަޅުގަނޑުމެން ނިންމާ ނިންމުންތަކަށް ހުރިހާ ކަމެއް ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ރީތި މިސާލެއް ލިބިގެންދާ ގޮތަށް، ހަމަ ދެންމެ ޗެއާޕާސަން ފާހަގަކުރެއްވި ގޮތަށް އަދި އެހެން ބޭފުޅުން ފާހަގަކުރެއްވި ގޮތަށް މިހާތަނަށް އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގަ ޑިމޮކްރެޓިކަލީ ބޭއްވޭ އެންމެ ފުރިހަމަ، އެންމެ ކާމިޔާބު ބައްދަލުވުމަށް އިރާދަކުރެއްވިއްޔާ މިއަންނަ މަހުގެ މެދުތެރޭ މި ބޭއްވޭ އަޅުގަނޑުމެންގެ ކޮންގްރެސް ވެގެންދާނެ ކަމަކީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުފާކުރާ ކަމެއް، ވެގެންދާނެ ކަމަށް ޔަގީންކުރާ ކަމެއް. އާދެ، ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަނެއްކާވެސް ހަމަ ތިބޭފުޅުން ގާތަށް މާ ލަސްތަކެއް ނުވެ އާދެވޭނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. އަދި މި ރަށާ، މި ދާއިރާޔާ، މި އަތޮޅާ، އަދި މި މުޅި ރާއްޖޭގެ ތަރައްގީއަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކުގަ އަޅުގަނޑުމެން ހަމަ މި ކުރާ މަސައްކަތް ކާމިޔާބު ކަމާއެކީ ކުރިއަށް ގެންދިޔުމުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ދަންނަވަން. އަޅުގަނޑުމެންގެ ޤައުމުގެ ކަންކަން ހެޔޮމަގުގަ ގެންދިޔުމުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބަޔަކު ކަމުގަ ލައްވާށި. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.